మహానంది దాదాపు 1500 సంవత్సరాల సుదీర్ఘ చరిత్ర కలిగిన పురాతన క్షేత్రం. నల్లమల అడవుల మధ్య ఉన్న ఈ క్షేత్రం ఆధ్యాత్మికంగానే కాకుండా చారిత్రక శిల్పకళా సంపదకు కూడా నిలయం. మహానంది ఆంధ్రప్రదేశ్ రాష్ట్రం నంద్యాల జిల్లాలో ఉంది. చారిత్రక నేపథ్యం: బాదామి చాళుక్యులు 7వ శతాబ్దం. ఈ ఆలయ ప్రాథమిక నిర్మాణాన్ని 7వ శతాబ్దంలో బాదామి చాళుక్యులు ప్రారంభించారు. ఆలయ విమాన గోపురంపై చాళుక్యుల శిల్పకళా రీతులను మనం గమనించవచ్చు. నందరాజులు 10వ శతాబ్దం. నంద్యాల ప్రాంతాన్ని పాలించిన నందరాజులు ఈ క్షేత్రాన్ని ఎంతో అభివృద్ధి చేశారు. వీరి కాలంలోనే మహానంది చుట్టుపక్కల 9 నంది ఆలయాలు, నవనందులు ప్రసిద్ధిలోకి వచ్చాయి. అందుకే ఈ ప్రాంతానికి నంది ఆలయం లేదా నంద్యాల అనే పేరు వచ్చింది. విజయనగర సామ్రాజ్యం 15వ శతాబ్దంలో విజయనగర రాజులు ఆలయ ప్రాకారాలను, స్తంభాలను నిర్మించారు. శ్రీకృష్ణదేవరాయల సోదరుడు అచ్యుతదేవరాయలు ఈ ఆలయానికి అనేక దానధర్మాలు చేసినట్లు శాసనాల ద్వారా తెలుస్తోంది. క్షేత్రపురాణం: మహానంది పుట్టుక వెనుక 2 ప్రధాన గాథలు ఉన్నాయి. నందుని తపస్సు: శిలాదుడు అనే మహర్షికి శివుని అనుగ్రహంతో మహానందుడు అనే కుమారుడు జన్మించాడు. అతను ఇక్కడే శివుని కోసం ఘోర తపస్సు చేసి శివునికి వాహనంగా నందిగా మారేవారాన్ని పొందాడని పురాణాలు చెబుతున్నాయి. గోవు పురాణం: పూర్వం ఒక ఆవు రోజూ అడవిలోని ఒక పుట్టపై పాలు కురిపించేది. ఇది గమనించిన రాజు అక్కడ వెతకగా ఆవు అడుగుపడి పుట్టలోని లింగంపై గుర్తుపడింది. శివుడు రాజు కలలో కనిపించి తాను అక్కడ ఉన్నట్లు చెప్పడంతో రాజు అక్కడ ఆలయాన్ని నిర్మించాడు. ఇప్పటికీ ఇక్కడి స్వయంభూలింగంపై ఆవుగిట్ట గుర్తు కనిపిస్తుంది. కోనేరు: స్వచ్ఛమైన జలధార. మహానందిలో అత్యంత వింతైన విషయం ఇక్కడి రుద్రగుండం, పుష్కరిణి. ఈ కోనేరులోని నీరు గాజులా మెరుస్తూ చాలా స్వచ్ఛంగా ఉంటుంది. ఏడాది పొడవునా అన్ని కాలాల్లోనూ నీటి ఉష్ణోగ్రత ఒకేలా ఉండటం ఇక్కడి ప్రత్యేకత. చలికాలంలో వెచ్చగా, ఎండాకాలంలో చల్లగా ఉంటుంది. గర్భగుడిలోని లింగం కింద నుంచి నీరు నిరంతరం ప్రవహిస్తూ ఈ కోనేటిలోకి వస్తుంది. ఈ నీరు చుట్టుపక్కల 1000 ఎకరాల సాగుకు కూడా ఉపయోగపడుతుంది. భక్తులకు ప్రత్యేకత: దక్షిణ భారతదేశంలోని ప్రముఖ శైవ క్షేత్రాలలో గర్భగుడిలోకి వెళ్లి స్వయంగా శివలింగాన్ని తాకి పూజించుకునే అవకాశమున్న అతి కొద్ది ఆలయాలలో మహానంది ఒకటి. మీరింకా మహానంది దర్శనం చేయకపోతే ఒక్కసారి వెళ్ళి శ్రీ మహానందీశ్వర స్వామి దర్శనం చేసుకోండి. ఓం నమః శివాయ.